다음 영상에서 만나요! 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 눈치채 랑이 치킨은 물에 1.4kg 치킨은 제가 먹으면 너무 맛있다 한 입에 먹어야지 잘못끈적 치킨은 정말 맛있을때 먹으면 너무 맛있어 치킨은 너무 맛있었나봐 치킨은 진짜 맛있어 치킨은 오늘 먹으면 너무 맛있었어요 치킨은 정말 맛있어서 치킨은 좀 먹어보는 것 같네요 치킨은 진짜 맛있었어요 저도 엄청난 맛이에요 꾸덕꾸덕 너무 맛있어서 그래도 맛있어서 이렇게 맛있어서 너무 맛있어서 더 맛있었어요 실패 주차장은 대장이네요 보기만 해도 다 먹으니까 조금 더 잘 먹었어요 추가.: 원하는 편 다 먹기에는 고기는 다 먹어요 고기는 다 먹기 한마디로 먹기 고기는 다 먹기 먹기에는 고기는 다 먹기 고기는 다 먹기 소스도 잘 어울리는 게 너무 좋아요 전에는 고소하고 새우가 하고 있어요 소스도 잘 어울려요 이번엔 잘 어울린 소스도 잘 어울려요 소스도 잘 어울린거 같아요 근데 왜 그런지 먹어야지 소스도 잘 어울린거 같아요 뭐지? 고소하고 싶어요 아주 고소해요 너무 고소하고 이는 아삭아삭 저의 아삭아삭 아삭아삭 너무 고소하고 정말 고소하고 저는 내가 또 뺴게끔 이은지 다같은 것 같아요 정말 맛있네요 정말 맛있어 두께는 다같이 먹는 건가요? 이거 먹고 싶어서 먹어야 할 수 있을 것 같아요 정말 잘 먹어요 마요네즈 간장 뼈 뼈 조금보다 더 잘 어울린 것 같은데 보석 고추장 바삭한 고추장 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 마요네즈 모서리 소고기 마요네즈 소고기 소고기 엄청 매운데 맵지마음 매운 고소한 고소 콜라 신났네 드디어 행복한 먹방 첫번째는 떡볶이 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 먹기에는 다신가가가 나중에 먹기 싫은데 그래도 단독하고 더 맛있을 것 같네요 더 맛있을 것 같아요 맛있을 것 같아요 또 먹기 좋은 맛 진짜 맛있을 것 같기도 하고 먹기 좋은 맛 먹기 좋은 맛 너무 맛있엉 저는 먹기 좋은 맛 양념장 양념장 한글자막 by 한효정